동해안 지역의 강풍이 점차 약해지고 있지만 오전까지는 주의가 필요할 것으로 보입니다. 기상청은 남고북조의 기압 배치가 해소되면서 현재 동해안 지역을 중심으로 순간 최대 풍속은 초속 10m 안팎, 평균 풍속은 초속 5m 안팎까지 약해졌다고 밝혔습니다. 밤사이 고성 등 동해안 지역은 순간 최대 풍속이 30m 이상을 기록했습니다. 다만 기상청은 큰 고비는 넘겼지만 오늘 오전까지는 동해안을 중심으로 순간 돌풍이 강하게 불 가능성이 있다며 지속적인 대비를 당부했습니다.